আসসালামু আলাইকুম ভিউয়ার্স সকল। ভাইয়াইন, কিতা কইতাম, ভিডিওটা স্কিপ করবা না, ভিডিওটা শুরু থাকি লাস্ট পর্যন্ত দেখবা। বড় একটা দুঃখর ভিডিও লইয়া আইছি আপনাইনতর সামনে আমি। আর ভিডিওটা দেখার লগে লগে আপনাইনতে শেয়ার মারি দিবা ভিডিওটা। আনা শেয়ার মারি কেউ যাইবা না, ভাইয়াইনতর গেছে একটা অনুরোধ আমার রইল। আপনাইনতে প্রথমে ভিডিও ক্লিপটা থুড়া দেখিলাউক্কা, আমি পরে আপনাইনতর লগে থুড়া আলাপ করিয়ার। আপনাইনতে কইতা পারইন এই ঘটনাটা কানো অইছে, সঠিক কুন জাগাত অইছে, আমি জাগার নাম কইয়ার আপনাইনতরে। আজকে সকালকুর ঘটনা, আজকে 8 জানুয়ারি 2024। আজকে সকালে একটা ঘটনা অইছে, বারইগ্রাম মেইন রোডর পূব সাইডে রেল সড়কর ধারো একটা লাশ পাওয়া গেছে। ইখানরে বৈদ্যনাথপুর না কিতা কইন, না এরালিগুল কইন, অউ জাগাত। তে লাশটা কিভাবে আছে বা কিলা পাওয়া গেছে, আপনাইনতে দেখউক্কা, মানে লাশটা শরীলো মানে কিতা আছলো না আছলো, নিশ্চয় আপনাইনতে দেখতে পাইবা। মুখ বান্ধা, শু লাগাইল, ঠান্ডার কাপড় চাপড় লাগাইল, আপনাইনতে দেখিলাউক্কা। আর ভাইয়াইনতর গেছে একটা অনুরোধ, কে করছে ভাই, আমরা ঘটনাটা আমরা জানি না। তে একটা অনুরোধ আপনাইনতর গেছে, ভিডিওটা ওরকম শেয়ার মারতা আরি, শেয়ার মারতে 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 আনি আস্তা বরাক ভ্যালির মানে কোনায় কোনানি আপনাইনতে মানে পৌঁছাই দিতা। আরে কুন মানে মরকিয়ে, কুন কাফিরে, কুন জানোয়ারে এই কাজটা করছে, মানে আমরা ধরতা পারি। আর সবে ভিডিওটা শেয়ার মারবা বেশ বেশ করিয়া। আর দেখউক্কা, ইলা হয়তো কাইল আমার ঘটনা অইতে পারে বা আপনারও ঘটনা অইতে পারে, কুনু ভাইর, কুনু বন্ধুর দেশর একটা ঘটনা অইতে পারে। তে ওটার লাগি আপনাইনতর গেছে কইয়ার, ভিডিওটা বেশ বেশ করি শেয়ার মারবা। আর এই ঘটনাটা কে করছে, কুন মানুষে করছে, যাতে আমরা জলদি আমরা ধরতা পারি, ওটার লাগি কইয়ার। আসসালামু আলাইকুম।